할아버지가 이간다고 뭐라 했어. 그래서 손수건 물고 자라 그랬어. 나는 그냥 이렇게 자잖아. 뭐야, 너 근무 쓰고 있는 거야? 이래가지고 얘 근데 이불 빼서 자는 거는 만국 공통 와이프들이 좀 그렇다. 어제 잘 잤나? 너무 잘 잤지. 나 항상 잘 자는 편이잖아. 몇 번 빼고, 한 달에 한두 번 빼고는. 너는 잘 잤나? 아니 근데 왜 이렇게 이를 갈아대냐? 나 그래서 여기 맞았잖아, 보톡스. 근데 요새 다시 좀 힘이 좀 생기고 다시 돌아오고 있어. 힘이 좀 생기나? 이게 처음에 막 세게 맞았을 때는 진짜 힘이 안 들어가가지고 음식 씹는 거? 응. 그것도 조금 불편했거든? 응. 근데 힘이 좀 돌아오면은 여기 갈비라도 뜯을 기세야. 근데 일을 가는 거는 어쩔 수 없어. 너도 코 가끔 골잖아. 드르렁 드르렁. 나는 술 마실 때만 그렇지. 술 매일 마시면 어떻게 해 그럼? 그거는 중독자지. 너? 난 아니지. 그럼 일을 매일 가는 건 어떡하는데? 어쩔 수 없지. 뭐 맷돌이야? 그러니까 맷돌 하려고 여기 맞았잖아. 내가 좀 있으면 한 번 더 맞을 수 있거든. 근데 이갈이는 원래 심했나? 어릴 때부터? 나 초등학교 때부터 그랬어. 그래서 할아버지랑 할머니네 가면은 할아버지가 이간다고 뭐라 했어. 그래서 손수건 물고 자라 그랬어. 손수건 물고 자라 했다고. 이가는 건 이가는 건데 왜 자꾸 어. 잘 때 뒤척여? 편안한 자세를 찾아야 잠이 잘 오잖아. 도현이도 자기 전까지 막 이리 뒹굴 저리 뒹굴 저리 뒹굴 저리 뒹굴 하잖아. 나는 그냥 이렇게 자잖아. 너가 좀 신기한 것 같아. 그 똑바로 누워. 근데 나 요즘 좀 똑바로 누워서 자지. 아니, 나 옛날엔 앉아서 얘기했었어. 뭘? 자다가 이렇게 뭘 알겠는데. 오늘 저녁은 뭐 먹었지? 이런 이야기를 하는 거야. 진짜? 병이야? 약간 사람들이 놀랬어. 그래서 같이 어떻게? 병원은 안 갔어? 병원 안 갔지. 나 옛날에 군대 있을 때도 불침번하고 대화했었다는데. 이런다. 근무 중 이상 무라 그랬나 뭐 그런 얘기 해가지고 뭐야 너 근무 쓰고 있는 거야? 이래가지고 내가 얘 이런 대화하다가 그냥 다시 잤대. 병이가. 원래 그땐 그랬나 보지. 지금 안 그래서 다행이네. 그 막 인스타나 다른 데 보면은 와이프가 막 이불 똘똘똘똘 말고 남편은 아예 이불 없이 자는 경우도 있거든. 그것도 있잖아 사실. 너도 이거 약간 이불 뺏어 가잖아. 그래서 우리 여름 이불은 2개 쓰잖아, 따로따로. 내가 겨울 이불은 내가 열이 필요하니까 따뜻한 사람이 필요해서 따로 쓸 수가 없어. 나는 어지간하면 내가 왼쪽에 잤잖아. 왼쪽에 자면은 왼쪽 다리가 시려서 잠에서 깨는 경우가 무슨 소리야. 이불 뺏기니까. 내가 보니까 이렇게 똑바로 누워서 자다가 옆으로 돌아 누울 때 이불을 같이 가지고 돈단 말이지. 그렇지. 근데 요새 그거를 좀 신경을 써서 돌아 누울 때 얘를 안 잡고 내 몸만 돌아 눕고 그 다음에 이불을 조금 당겨오는 걸로 바꿨어. 그거 왜 이제 바꾸는데? 매년 겨울에 왼쪽 발에 동상 위험이 있었다고 이게. 그래서 발 색깔이 그런 거야? 약간. 안 씻었어? 근데 너도 돌아 누울 때 이불을 좀 뺏어 가지 내 거. 난 절대 안 그렇지. 너는 어떻게 돌아 눕는데? 나는 손으로 이렇게 이불을 밀면서 돌아 눕는다. 이렇게. 그러면 이불이 옆에 있던 이불이 밑으로 안 말려 들어간다고. 그러면 이불이 안 땡겨오지. 나는 생각을 해보니까 이 모서리 부분이 내 위에 딱 덮여져 있잖아. 근데 얘가 이렇게 땡겨가면서 이쪽으로 가고 다른 이불이 이렇게 오더라고. 병인데 그거. 병원 가봐라. 아니 봐봐. 자다 보면 사람이 그럴 수도 있지. 이렇게 딱 누워 있잖아. 이렇게 둘이. 내가 여기를 잡고 나도 얘를 너가 이불이 뺏길까봐 얘를 좀 치우고 얘를 잡고 이렇게 땡기는 거야. 맞아. 결론적으로 나는 왼쪽 발이 튀어나온다니까. 잠들기 직전에 발을 헛디디는 꿈을 꿔가지고 자꾸 발작하는 그런 거는 도대체 왜 그러는 건데? 키 클라고. 키 안 컸잖아. 잘 때 어쩔 수 없어. 내가 일부러 그러는 게 아니야. 그러니까 잠버릇이 고약하다 이 말이라는 거잖아. 야, 이 정도면 훌륭하지. 내가 뭐 코를 골아. 그 정도가 훌륭하면 나는 그럼 도대체 뭔데? 나는 성인이야, 성인? 너는 여기 그 탑급. 그 목류병만 없으면 괜찮은 것 같아. 그리고 막 진짜 막 콕 해가지고 막 모두가 깨는 그런 코골이만 아니면 됐지.
근데 이불 뺏어가는 거는 만국 공통 와이프들이 좀 그렇대. 그러니까 그러려니 해. 왜 그러는 거지? 왜? Why? 그러니까 돌아 누우면서 어쩔 수 없나 봐. 이게 나는 추우니까. 그리고 이불을 잡고 자꾸 돌게 되는 거야. 그 왜? 만국 와이프들은 왜 그러는데? 모르지? 내가 응. 나중에 이게 뭐 심리학과 이런 데 가면 응. 논문을 써야겠다 그걸로. 무슨 놈 왜 아내들은 남편의 이불을 뺏어가는가? 빼앗는가? 아무튼 오늘 밤에 좀 잘 자게 해도 항상 잘 잤잖아 어제도. 왼쪽 발에 동상 걸린다니까? 아 왼쪽 발 희생해. 내가 이불 안 뺏어갈게. 이불 뺏어가면 어떡하는데? 약속 하나 해라. 이불 2개 사자 그냥. 내가 사줄게 이불. 뺏어가면 어떻게 할 거냐고 물어봤자. 내가 이걸 이렇게 붙이고 돌게. 이거 해줄게 내가. 약속. 알겠다. 그거 하고 아파트 1층에서 돌아다니는 거지. 어지럽다. 잘 어울린다.